나 어째 쎄한데? 빌런들의 느낌들이 나냐? 나 입원했어. 근데 별거 아니야. 정신이 혼미해. 간호사님, 링거 다 들어갔어요. 아직 반 남음. 저 코골이 안 해요. 여긴 다행실이다. 어쩔 수 없다. 참자. 뉴스 속보입니다. 이어폰이라는 개념이 없음. 후, 와우. 치킨 시켰어. 같이 먹을래? 다들 금식인 거 모르냐? 나 그냥 퇴원할게. 결국 내가 졌네. 졌어.